މާލެ ހުޅުލެ ބްރިޖް މަޝްރޫއު ފައިނޭންސް ކުރެވޭނީ އެ މަޝްރޫއަށްޓަކާ ހަދާ ފީސިބިލިޓީ ސްޓަޑީން އެ މަޝްރޫއަކީ އެކަށީގެންވާ ގޮތަށް ދެކޮޅު ޖެއްސޭނެ މަޝްރޫއެއް ކަމަށް ފެނިގެން ކަމަށް ޗައިނާއިން ބުނެފި. ކުރީގެ ރައީސް މުހައްމަދު ނަޝީދު ވެރިކަމުން ދުރުކޮށް، ވެރިކަމަށް އަރާވަޑައިގެންނެވި ރައީސް ނަޝީދުގެ ނާއިބުގެ ވެރިކަމުގެ ފުރަތަމަ ދުވަހު މާލޭގަ ހިނގާފައިވާ ހަމަނުޖެހުންތަކުގަ ކުރީގެ އެމްޑީޕީގެ ޗެއާޕާސަން އަދި ރައްޔިތުންގެ މަޖިލީހުގެ މައްޗަންގޮޅި އުތުރު ދާއިރާގެ މެމްބަރު މާރިޔާ އަޙްމަދު ދީދީއަށް ފުލުހުން ކޮށްފައިވާ އަނިޔާ ފިޔަވާ މިހާތަނަށް އެއްވެސް ފަރާތަކުން އަނިޔާއެއް ކޮށްފަ ނުވާކަމަށް އެކަމަނާ ވިދާޅުވެއްޖެ. ނުރައްކާތެރި ދެ ކުށްވެރިން ފިލުމާ ގުޅިގެން ކާފް މާފުށީ ޖަލުގެ ސެކިއުރިޓީ ވަރުގަދަ ކުރުމަށް އިމާރާތްކުރާ 20 ފޫޓުގެ ފާރުގެ މަސައްކަތް ޖަލުގެ ގައިދީން ލައްވާ ކުރުވުމަށް ނިންމާ އަމަލީ މަސައްކަތް ފަށައިފި. އޮކްޓޫބަރު މަހުގެ 16 ވަނަ ދުވަހު ޖަލުން ފިލި ނުރައްކާތެރި ދެ ގައިދީން މަސައްކަތް ކުރީ މީހަކު މަރާލާ ވައްކަން ކުރުމަށްފަހު ނުރައްކާތެރި ކުށެއް ކުރުމަށް ކަމަށް ހޯމް މިނިސްޓަރ އުމަރު ނަސީރު ވިދާޅުވެއްޖެ. 17 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ ނާއިބް ރައީސް އަދި ރައީސް އަބްދުﷲ ޔާމީން އަބްދުލް ގައްޔޫމްގެ އަރިސް ބޭފުޅެއް ކަމަށްވާ ދިއްގަރު ދާއިރާގެ މެމްބަރު އަޙްމަދު ނާޒިމްގެ ޕާސްޕޯޓް ހިފަހައްޓައިފި. ރައްޔިތުންގެ މަޖިލީހަށް ސަރުކާރުގެ ވަޒީރުން ހާޒިރުކޮށް ސުވާލު ކުރުމަށް ހުޅުވާލާ ފުރުސަތުގަ ޕީޕީއެމްގެ މެމްބަރުން ވަގުތު ނަގާލަނީ ވަޒީރަށް ސަނާ ކިޔުއްވުމަށް ކަމަށް މައްޗަންގޮޅި އުތުރު ދާއިރާގެ މެމްބަރު މާރިޔާ އަޙްމަދު ދީދީ ވިދާޅުވެއްޖެ. ޑިއުޓީގަ ސެކިއުރިޓީއަށް ހުރި މީހާ ބަނުމަށްފަހު އަނގަމަތީގަ ޓޭޕް އެޅުމަށްފަހު ފާފު ފިލިތެޔޮ އައިލެންޑް ރިސޯޓްގެ ތިޖޫރީ ބަޔަކު މީހުން ގެންގޮސްފި. ދިވެހިރާއްޖޭގެ ކޮންމެ ރައްޔިތަކަށް މުޞްޙަފެއް ދިނުމަށް ކޮންމެ ދިވެއްސަކަށް މުޞްޙަފެއްގެ ނަމުގަ އިސްލާމިކް އެފެއާޒް މިނިސްޓްރީން ހޮނިހިރު ދުވަހުގެރޭ މަޝްރޫއެއް އިފްތިތާޙުކޮށްފި.